Hello everyone, আসসালামু আলাইকুম। Welcome to Hamida Shohena vlog. So, সকলরে আবারও জানাই রমাদান মুবারক। তো ভিউয়ার্স অকল, আপনারা কিতা কররা? বালা আছইন নি? আলহামদুলিল্লাহ, আমি অনেক অনেক বালা আছি। তো আজকে আমি আপনারার সাথে আরেকটা গার্ডেনিং ভিডিও নিয়া আবারও হাজির অইলাম। তো ইকটার মাঝে আমি আপনারারে কইরাম যে কয়দিন আগে আমি যে আমার কদুর গাছগুলা রাজপ্রাসাদো আমি লইয়া গেছলাম। তো ই গাছগুলা এখনকু কতটুকু বালা আছে, কিভাবে আছে, কিতা অর, আছে নি না মরি গেছে, ওগুলা আপনার সাথে শেয়ার করমু ইনশাল্লাহ। একটুতা দেখবা, আমার সাথেই থাকবা। আর ওই তো রাজপ্রাসাদর তিনজন মেহমান, অতিথি মেহমান অকল, তারা কন্টিনিউ আমার গাছগুলারে ফাড়া দেইন, আর তারারে কিছু খাবানিও অয় ইকানো। তো আসউক্কা আমার গাছগুলা দেখিলাই, আর কাম নাই অততা মাতবার আগে আমার গাছটা দেখিয়ারি, তারপরে অনেকটা মাত রইয়া গেছে, ইনশাল্লাহ কন্টিনিউ মাতমু। সো আমার ঘরর কদুর গাছ তো আপনারা দেখলা, আইজ এক সপ্তাহ ধরি দেখউক্কা কি জাতর মেঘ। এখন ইতা মেঘর মাঝে আমি বুঝরাম না দিস ইয়ার কতটুকু ভেজিটেবল মাইনষর ধরবো, ফসলগুলা অইবো, বুঝতাম পাররাম না। এপ্রিল গিয়া মে আইছে, তো এখন পর্যন্ত ঠান্ডা আর মেঘ। সো প্লিজ সকলে দোয়া করবা ইনশাল্লাহ আমরার গাছগুলার লাগি। ইতায় কুন দিন অইবো, ভেজিটেবল ধরবো একদিন আর খাইমু একদিন, আল্লায় যুন বাঁচাইন তে খাইতাম। ইয়া, ই মেঘর মাঝে কছাইন থাকিলাম কিতা। তো এখনকু আইলা আপনারা, welcome to রাজপ্রাসাদ। তো রাজপ্রাসাদর মাঝে আমার গাছগুলা দেখউক্কা। ফার্স্ট আমি স্টার্ট করি উইন্ডোর থাকি, উইন্ডোর সিল থাকি। তো ইখানো মাশাআল্লাহ গাছগুলা খুব সুন্দরও আছে। আর তো এখনকু কিছু আমার ছোট ছোট নাগার গাছগুলা দেখরা, ইতা জানি না কুন আমলো অইবো আর খাইমু। তো এখনকু দেখউক্কা আমার কদুর গাছ, উরির গাছ, আর আরো নানান ধরনর ভ্যারাইটিস আছে। সো ইগুলা মাশাআল্লাহ আলহামদুলিল্লাহ, গাছ অনেক বালা, অনেক সুস্থ আছে, কুনু আসলে প্রবলেমও না। আর যেখানো থইছি একটা আসলে কনজারভেটরি, উপরেদি সান লাগের, 24 আওয়ার সান লাগে, প্লাস হিটারও আছে। আর তো কিছু উইন্ডোরও খুলা দিলে তারা শ্বাস প্রশ্বাস নিতো পারে, আসলে অক্সিজেন যে একটা তারার দরকার গাছর লাগি একটা পায়। আর ও যে দেখরা তিনজন অতিথি মেহমান, এরা কিন্তু আমার গাছগুলারে তারা ফাড়া দেইন, আমার দুলাভাইরে ফাড়া দেইন। আমার গাছর লাগি কুনু তার দরকার লাগলে তারা হিন থাকি কইবা, তো আমার দুলাভাইয়ে লুক আফটার করবা ইনশাল্লাহ। আসলে আমি জোক করলাম। তারা তিনটা অতিথি ডাক ইকানো, ও কিতার লাগি ছোট পন্ড একটা যেন দেখরা, ওটার লাগি কিন্তু ইকানো থাকে সব সময়। আর বাদে আমার দুলাভাইয়ে তারার লাগি অততা স্পেন্ড করইন, অত খানি টানি ওতা আনইন। তো তারা এখনকু কিতা অই গেছে, আমরার ফ্যামিলি মেম্বারর লাখানি, যে মানুষ দেখলে, আমার বইনর ছেলে মেয়ে আছইন, এরারে দেখলেও তা যায় না, ডাকাইয়া দিলেও যায় না। আমি গিয়া তারার খরে খরে আটি, আসলে ভিডিও করি, প্লাস খরে খরে আটি, ওটা উড়াল দিয়েও যায় না আসলে, ওলান অইছে। তো তারার আরও আসলে আছে লগর কিছু যেন ডাক অকল, তো এরার কাছে যায়, তো এবার আয়, সারা দিনও আসলে অনো থাকে, মাশাআল্লাহ। তো আমার গাছগুলা দেখউক্কা, একটু ক্লোজ আপ করিয়া দেখাইরাম আপনারারে। আলহামদুলিল্লাহ, খুব সুন্দর অইছে। ই গাছগুলা পয়লা একটু ছোট আছিল, আইজ এক সপ্তাহে বাক্কা বড় অই গেছে, মাশাআল্লাহ। আর ইখানর মাঝে আমার বাংলা কদুর গাছ থাকি যে মিষ্টি কুমড়া, যে একটা মিঠা কদু, ইগুন একটু সুন্দর অইছে। আরও ছোট ছোট কিছু আমার কাছে রই গেছে। আর উরির গাছও মাশাআল্লাহ ইগুন সুন্দর অইছে। আর একটু ছিতরাইয়া আমি রাখছি, আর নাইলে এখানো থাকলে আসলে দেখা গেল অনেক খুব সুন্দরও অইছে। আর এই তো ইখানো কিছু আছে বাটারনাট স্কোয়াশ, আর পরে মিষ্টি কুমড়ো ওইগুলা, এরপরে লাইক চাল কুমড়ো আছে ইখানর মাঝে গাছগুলা। তো আমার গাছ তো দেখাইলাম আপনারারে, প্লিজ প্লিজ সকলে দোয়া করবা দিস ইয়ার ওয়েদারটা বালা করতো। আর সবাই আসলে আমরা দেশ বিদেশে যারা যারা নতুন গার্ডেনিং কররাম, তো সকলেও আসলে অত কষ্ট কররা গাছর প্রতি, অত মায়া কররা আসলে। আর দুদিন পরে কুনু ভেজিটেবল ধরে না, আসলে অত কষ্ট পাইবা সকলে। আমি নিজে জানরাম কতটুকু গাছ একটা যখন মরি যায়, আমার অত স্যাড লাগে, অত কষ্ট লাগে। তো দিস ইয়ার আসলেও যে আমরার ভাইরাসর লাগি সকলও ঘরো, আমরার ভাই বইন সবউ ঘরো আছইন। তো সকলে আসলে গার্ডেনর প্রতি একটু কিতা দিছইন নাকি, মনোযোগ দিছইন, সকলেও কররা আসলে। ঘরো জাগা না থাকলেও তারপরেও চাইরা যে একটা গাছ লাগাই। সো ই যতনর মাঝে যদি একটা ভেজিটেবল আয় না, এর চেয়ে কষ্ট তো আর নাই কিতা অইতো পারে। তারপরেও আমি মাইন্ড করি না, গাছ যদি সুস্থ থাকে, হেলদি থাকে, পাতা লতাও খাওয়া যায়, শাক সবজি খাওয়া যায় আসলে। সো ভিউয়ার্স অকল, আমার গাছগুলা আপনারার কাছে যদি একটুকু ভালা লাগে, please like, comment, share করবা, আর আপনারার মতামত আমার সাথে শেয়ার করবা। তো আজকে ভালা থাকুক্কা, সুস্থ থাকুক্কা, আসসালামু আলাইকুম, রমাদান মুবারক, আল্লাহ হাফেজ।